정말 얼음을 추가할 시간이야 자, 이렇게 해보자 너무 더워 이제 얼음을 뭐, 나 얼 것 같아 오, 이렇게 좀 낫네 자, 한번 태워볼까? 뭐, 무슨 일이야? 불 아니면 얼음? 그렇지 그렇다면 내가 보여줄게 뭐가 더 멋질까요? 불 아니면 얼음? 챌린지를 할 시간이에요 오, 이거 좀 봐 아하, 내가 먼저 열게 아이스크림? 난 운이 좋았어 먹어볼까? 자, 무슨 맛일까? 아, 뜨거워 나 혀가 탈 것 같아 오, 나 무언가 생각났어 얼음의 힘으로 얼려버렸어 너무 멋져 무슨 일이 일어났는지 이거 좀 봐 냉동이 훨씬 맛있다니까 자, 이제 나에겐 무엇이 나올까? 어? 어른 마시멜로우? 어떻게 먹어야지? 오, 씹히지도 않아 그렇지 지금 녹여보자 자, 멈춰 좋았어 여기 마시멜로우도 구워버렸네 먹어볼까? 오, 역시 너무 마음에 들어 맛있다 이제 알겠어 라운드는 성공적이야 맞아 과일 말고 내가 이겼어 이건 뭐지? 롤리파? 근데 다 녹아버렸어 자 오 아이디어가 생각났어 이걸로 또다시 얼려버리는 거야 우와, 됐어 이제 정말 사탕이 됐네 어, 미안해 너무 예뻐 그리고 가장 맛있어 너무 싫어 추운 건 이제 뭐가 나올까? 분홍색 밥콘? 항상 이런 걸 먹어보고 싶었어 근데 얼어붙은 것 같아 어떻게 먹지? 이걸 어떻게 할까? 어른 밥콘? 너무 웃기다 오 자, 이제 이걸 녹여야겠어 내 힘으로 말이야 자, 녹여보자 자, 이제 먹어볼까? 뭐? 너무 축축해 난 오버했나 봐 이런 건 생각지 못했는데 너? 라보야 잠시만 이게 다가 아니야 모두 태워버리자 오, 안 돼 정말 많이 탔어 난 내 걸 먹고 있지 뭐? 내가 도와줄게 얼음 숨결이야 음, 이럴 수가 자, 내가 먼저 해볼게 하나, 둘 자 뭐 그런 게 어딨어 자, 라면이야 너무 좋아 오, 또 얼어있어? 어떻게 먹으라는 거야? 오, 안 돼 혀가 묻었어 이러면 위험하잖아 너무 불쌍해 어떻게 해야 하지? 오, 제발 됐다 휴 걱정했어 뭐 됐어 이제 내가 보여줄게 자, 따뜻하게 만들었어 오, 냄새도 좋은걸? 한번 먹어볼까? 음, 음 역시 라면은 최고야 얍! 하하 이게 뭐지? 너무 매워 오, 이제 괜찮아 오케이 최고야, 이제 나의 차례야 오, 초콜릿이네 근데 이게 뭐야? 알겠다 다 녹아있네 뭐, 괜찮아 자, 이렇게 그림을 그릴 수 있지 자, 내가 얼마나 귀여운 심장을 만드는지 봐 이건 귀여운 하트야 한번 먹어볼까? 음 너무 맛있어 맞아 이건 맛있었어 예스 아니 내가 먼저야 뭐, 알겠어 우와, 머핀이야? 근데 괜찮은 거지 뭐, 한번 먹어보자 아, 얍 너무 아파 너 그럴 줄 알았어 한번 핥으면 오, 이건 괜찮네 이제 너의 차례야 그러자 오 딸기 팬케이크 자, 한번 먹어볼게 이걸 한번 잘라서 너무 맛있어 보여 앗, 뜨거 난 또 운이 안 좋아 화내지 마 어쩔 수 없지 내가 해결해줄게 오, 안 돼 이건 해결이 안 돼 앤 도와줘 자, 이제 괜찮아졌어 이제 어떻게 할까? 그래 나 너무 기뻐 고마워 나도 셋을 세보자 하나, 둘, 셋 어? 눈알 젤리? 난 탄산이야 오, 너무 뜨거워 손이 데워버렸어 불쌍해 너부터 시작하자 오케이 너 나랑 같은 생각이지? 함께 먹어볼까? 그러자 장갑을 끼면 아프지 않을 거야 탄산을 열고 컵에 부을게 너무 맛있어 보여 그럼 내가 젤리를 추가해줄게 일단 나에게 그리고 너에게 자, 한번 먹어볼까? 오, 역시 맛있어 맞네 정말 맛있어 이제 젤리 누나를 먹어볼까? 이게 다가 아니야 이것도 먹을 수 있다고 이것도 젤리야? 이럴 수가 한 번도 먹어본 적 없어 맞아, 너무 멋져 이건 최고야 굉장하지? 아싸 우와 젤리 곰이야? 와우 어라? 왜 스피지가 않지? 무슨 일이야? 깨지라고 좀 조심해 오, 생각 있지? 이걸 조금 불태워보자 짜잔 조금 녹였어 너무 뜨거워 무서워할 거 없어 내가 한번 도와줄게 얼음은 놀라운 일을 하게 될 거야 됐다 한번 먹어볼까? 오, 아니 이번엔 너무 단단해졌어 그렇다면 만약에 한번 결합해보면 불과 얼음을 말이야 자, 손을 잡고 해보자 오케이 우리가 힘을 합치면 상상할 수 없는 일이 생길 거야 아마 기적이 있을 거야 어디 볼까? 우와 이루어졌어 내 젤리 베어가 정말 젤리가 되었네 음, 최고야 맞아, 맛도 엄청나 우와 내 것도 먹어볼까? 음, 굉장한걸? 너도 먹어볼래? 고마워 자, 이건 너의 것이야 좋아 좋아 고마워 고마워 고마워